মা বাফর সেবা গরিবান, মা বাফর খেদমত গরিবান, মা বাফরে অবাধ্য ন গরিবান। মা বাফ যদি দুনিয়াত অনর উঅরে রাজি থাকে দে অয়, আরশে আজিমত আল্লাহ তাআলা অনর উঅরে রাজি। خدمت مادر پدر کن اختیار، خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار، تا که باشی در دو عالم بختیار. خدمت مادر پدر کن صبح و شام، خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیکنام، تا که باشی در دو عالم نیکنام. দুনিয়াত মইধ্যে এন মনে ন গরিগন, অইন্যাইন্য ভালা হাজ গরির, ইনর উছিলায় হয়তো জান্নাতত মইধ্যে যাইয়ুম। মা বাফ নারাজ থাকিলে নারাজ থাহক গই, দুনিয়াত মইধ্যে অনে যেই রহম, যেই হাজত মইধ্যে সফলতা ফন না কেন, অনর সমস্ত সফলতার পিছনে অনর মা বাফর দোয়া। মায়ে যখন দোয়া করে, কিছুই না মায়ের দোয়া বিনে। হাত তুলে মা বলে, বায়েজিদকে ওলি বানাও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। নিজে নিজে মনে করো, টাকায় আমি হইলাম বড়। যার কারণে মৃত মুখে বেঈমান হয়ে যাও, যার কারণে মৃত মুখে বেঈমান হয়ে যাও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। যার কারণে বায়েজিদেরই নাম ছড়িয়েছে বিশ্বজাহান। ছোট্ট শিশু বায়েজিদেরই মতো সবাই হও, ছোট্ট শিশু বায়েজিদেরই মতো সবাই হও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। অনে যেতিগিন ভালা হাম গরিবান গরন, অনর প্রত্যেকখান সফলতার পিছনে অনর মা বাফর দোয়া। এতল্লাই ও বাজি অল, অনুরোধ গরগুম, মা বাফরে অবাধ্য ন রাখিবান, মা বাফর সেবা গরিবান, মা বাফর খেদমত গরিবান, মা বাফর লাই বিনয়র ডানা বিছাই দিবান। অনে বড় আল্লাহর ওলি, বড় নেককার, অনে যেতিগিন ভালা হাম গরন না কেন, যদি মা বাফ হনো হারনে যদি হষ্ট ফাই দে অয়, দুনিয়া আখেরাত দুনুয়ানেই বরবাদ। আল্লাহর পয়গম্বরর হাছে আইয়েরে এক সাহাবি ফুছার গরেদ্দে, ও আল্লাহর পয়গম্বর, আঁর হাছে, সন্তানর হাছে মা বেশি হকদার নাকি বাফে বেশি হকদার? আল্লাহর পয়গম্বর তার সাহাবি ইবারে হদ্দে, ও আমার সাহাবি, أمك, তোঁয়ার মা। সাহাবি ইবা আবার ফুছার গরের, ও আল্লাহর পয়গম্বর, আঁর হাছে আঁর মা বেশি হকদার নাকি আঁর বাফ বেশি হকদার? এবার আল্লাহর পয়গম্বরে আবারও হদ্দে, أمك, হদ্দে তোঁয়ার মা। আবারও ফুছার গরের তৃতীয়বার, ইয়া রাসূলুল্লাহ, হন বেশি হকদার আঁর হাছে? আবারও পয়গম্বরে হদ্দে, أمك, হদ্দে তোঁয়ার মা। চতুর্থবার ফুছার গরের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁর হাছে আঁর মা বেশি হকদার নাকি আঁর বাফ বেশি হকদার? আল্লাহর পয়গম্বর চতুর্থবার হদ্দে, أبوك, তোঁয়ার বাফ। এবার বাফর হতা পয়গম্বর একবার হইয়্যে, মার হতা তিনবার হইয়্যে, তার মানি মা আঁরার হাছে গুরুত্বপূর্ণ, মা আঁরার হাছে দামি, বাফর হনো গুরুত্ব নাই, ইয়ান বুঝাইতো চাইয়্যি দে ন। হয়েকখান ক্ষেত্রে মার অবদান সন্তানর উঅরে বেশি, এতল্লাই মার হতা তিনবার হইয়্যে, أمك, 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 তারপরে চতুর্থবার মইধ্যে বাফর হতা হর পয়গম্বর। হদ্দে তোঁয়ার মার অবদান বেশি কেনে? হদ্দে ও সন্তান, ভালা গরি জানি রাখো, তোঁয়ার মার অবদান তোঁয়ার উঅরে বেশি কেনে? অত মার অবদান বেশি অইয়ে দে, যেতে অনে দুনিয়াত মাইদ্যে আইবেন, মাত্তুন এন ভাবে ফেট বেতা গরেদ্দে, সিনা বেতা গরেদ্দে, মায় সইজ্য গরি ন ফারের, মায় বিয়াগ্গুনর ফোয়ারে হতা হঅর হঅর, হঠাৎ গরি মা ফিছর মিক্কা এলান দিয়েরে লেডি গিয়ই। বিয়াগ্গুনর ফোয়ারে হানা হার, হঠাৎ গরি অনর মা ন হাইয়েরে বাইরে যাইয়েরে বমি গরের। বিয়াগ্গুনে অযথা গল্প গুজব গরের, মজার মজার হতা হঅর। অনর মা হঠাৎ গরি হতা ন হই অইন্য রুমত বই বইয়েরে হাঁদের। হদে অনর মাত্তুন এন ভাবে ফেডর বেতা বেদনা শুরু অইয়ে, এন ভাবে ফেড ফোঁড়ি শুরু অইয়ে। অনে সন্তান যেতে অনর মার গর্ভত থাকা অবস্থাত মার ফেডর ভিতরে যেতে লড়াচড়া গরন, মায় কি রহম হষ্ট ফায়, ভাষা দিয়েরে বুঝন যাইতো নয়, অনুভব গরন ছাড়া। ও সন্তান, যেতে তুঁই দুনিয়াত আইবা, তোঁয়ার মারে যেতে হাসপাতালত লই গেইয়ে, মেডিকেলত লই গেইয়ে, ডাক্তরে হঅদ্দে, মা বাঁচাইতো চঅ নাকি সন্তান বাঁচাইতো চঅ? যদি মারে বাঁচাইতো চঅ দে অয়, সন্তান মারা যাইবো অপারেশন গরিবার সময়। আর যদি সন্তানরে বাঁচাইবাল্লাই চন, মা মারা যাইবো। এবার বাফে হঅদ্দে, গাছ থাকিলে গুলোর অভাব থাইকতো নয়। সন্তান মারা যক, মারে বাঁচাই রাখো। নানিয়ে হঅদ্দে, আঁর মাইয়াফোয়ারে বাঁচো, সন্তানর দরহার নাই। দাদায়ে হঅদ্দে, আঁর ফোয়ার বউ বাঁচি থাকিলে হত ফোয়া আইবো যাইবো, সন্তান মরি যক গই, আঁর ফোয়ার বউরে বাঁচাই রাখো। এবার হঠাৎ গরি মায় বেহুঁশ অবস্থাত্তুন হঠাৎ গরি যেতে উশুত আইয়ে, ডাক্তরর হাঁছে যেই হতা ইয়ান হয়, সন্তান মরি যক গই, মা বাঁচি থাহক, এই হতা ইয়ান ফুননর সাথে সাথে মায় ডাক্তররে হঅদে, ও ডাক্তর, আঁত্তুন বাঁচি থাকনর দরহার নাই, আঁর সন্তানরে বাঁচাই রাখো, আঁর সন্তান দুনিয়াত বাঁচি থাকিলে আঁই বাঁচি থাকনর মতো। ও ডাক্তর, আঁত্তুন দুনিয়াত বাঁচি থাকিবাল্লাই মনে ন হঅর, আঁর সন্তান দুনিয়াত্তুন মরি যাইবো গই, আঁই মা বাঁচি থাকি কি গরিবুম? এবার বিয়াগ্গুনে চিন্তা গরেদে মাল্লাই, আর মায় চিন্তা গরেদে সন্তানল্লাই। এতল্লাই পয়গম্বরে হঅদ্দে, কিছু কিছু ক্ষেত্রে তোঁয়ার মার অবদান বেশি। আল্লার পয়গম্বরে আরো বয়ান ফরমার, ও দুনিয়ার সন্তান সন্ততি অল, জানি রাখো, দুনিয়াত মাইদ্যে তুঁই যেত্তে একেবারে ছোড আছিলা, ছোড থাকা অবস্থাত তুঁই যেত্তে বিছানার মাইদ্যে পায়খানা গরি দিয়ো, প্রস্রাব গরি দিয়ো, তোঁয়ার বাফ আস্তে গরি উডিয়েরে অইন্য রুমত যাইয়েরে ঘুম গেইয়ই। কিন্তু তোঁয়ার মা অইন্য রুমত যাইয়েরে ঘুম ন যায়। তুঁই সন্তান পায়খানা প্রস্রাব পরিষ্কার গরি, মাঘ মাস শীতত মাইদ্যেরে কি রহম শীত ফরের হইত ফারনি, এরহম ঠান্ডাত মাইদ্যেরে তোঁয়ার মায় তোঁয়ারে সন্তান হিসাবে ফেলাইয়েরে অইন্য রুমত ন যায়। তুঁই সন্তানরে পরিষ্কার পাক পবিত্র গরিয়েরে আবার বুকুত লইয়েরে চুমা হার, আবার ঘুম যার। তুঁই সন্তানরে ফেলাইয়েরে অইন্য রুমত ন যায়। তোঁয়ার মার ফোয়ারে তুঁই বেড়াইতো গেইলা, তুঁই যেত্তে হঠাৎ গরি পেশাব গরি দিয়ো, পায়খানা গরি দিয়ো, বিয়াগ্গুনে হঅদে, এই, ফোয়া হারে লই যও সাম্মত্তুন, এডে পায়খানা গরি বাস গরি ফেলাইয়ে। কিন্তু হনদিন হনো মায় হইয়ে না, এই আঁর ফোয়ায় পায়খানা গরি দিয়ে, লই যও, লই যও। এরহম হনদিন হনো মায় ন হয় এবং ন হইবো। তইলে এরহম মা বাফ, যেই মা বাফ তোঁয়াল্লাই এত হষ্ট গইর্গি, তোঁয়ার উঅরে এত দয়া গইর্গি, এত এহসান গইর্গি, এই মা বাফর বউত সন্তান বড় অনর ফর বিয়া শাদি গরি, বউ ফোয়া লই।